各位觀眾朋友大家好，歡迎收看《一句俗語》，你一句我一句，大家做伙講這句。我是 Lisa。咱今仔日欲介紹的一句俗語是這句：大人煩惱無錢，囡仔歡喜過年。阿母阿母，你欲過年啊？今年過年我想欲咱頂擺去百貨公司看著你講傷貴的彼領衫。阿母無錢，你去叫恁阿爸買予你啦。阿爸，我有看著一領衫，你過年敢會當買予我啊？好啊，無問題，你有佮意，阿爸就買予你。耶，阿爸上好啊！水某的，你明仔載去買恁查某囝佮意的彼領衫予伊。好啊，啊錢毋著摕來。愛偌濟錢？彼領衫愛1萬箍。另外，今年過年咱閣愛包紅包予咱爸母，你彼五个孫仔逐冬嘛攏會來拜年討紅包，猶閣有。好啊好啊，你莫閣講啊，我明仔載來去銀行領錢。唉，這過年真正是大人煩惱無錢，囡仔歡喜過年。逐擺過年我攏愛加開足濟錢。大人煩惱無錢，囡仔歡喜過年。這句俗語的意思是講，過年是囡仔上愛的日子，因為有好料的通好食，有新鞋新衫通好穿，閣有紅包通好領，所以囡仔佇過年的時陣是上歡喜的。毋過因為大人過年的時陣愛辦年會，愛拚厝內，厝內舊的歹去的物件攏愛擲掉買新的，閣愛共囡仔買新鞋、買新衫，閣愛包紅包予序大人佮囡仔愛開真濟錢，所以逐擺到過年，大人就愛開始疊算盤，煩惱毋知影這擺過年閣愛開偌濟錢，煩惱會開傷濟錢，會無錢啦。這就是大人煩惱無錢，囡仔歡喜過年。好，按呢大家應該攏有了解，大人煩惱無錢，囡仔歡喜過年是啥物意思啊？吼，咱最後用一句話來共這句俗語講出來。囡仔過年放假閣有紅包通提，實在足歡喜。毋過大人就煩惱囉。過年有真濟開銷，愛包紅包，愛買新衫，真正是大人煩惱無錢，囡仔歡喜過年。今日這句大人煩惱無錢，囡仔歡喜過年，介紹予大家知，希望大家攏會當發大財。過年的時陣免閣煩惱無錢，大家做伙歡喜過年。我是 Lisa，今仔影片就到這，若是佮意我影片的話，我就起讚佮分享出去，也欲訂閱觀眾朋友嘛，欲支持啊訂閱，你個分享燈，按呢就小鈴鐺通知哦。另外，Lisa 嘛有 Facebook 佮 Instagram 嘛，歡迎大家follow 起來讚的哦。好，按呢後一個節目再會。